내일부터 닷새 동안 설 연휴가 시작됩니다. 제주도는 이번 연휴 기간 동안 비 소식은 없겠고요. 대체로 쌀쌀하겠습니다. 연휴 전반은 구름 사이로 벼치 들면서 예년 이맘때 기온을 보이겠는데요. 설날인 화요일에는 북쪽을 지나는 저기압에 따라 찬 공기가 유입되면서 제주도 산지에 눈이 날릴 가능성이 있겠습니다. 연휴 마지막 날에는 날이 부쩍 더 추워지겠습니다. 연휴 구름 낀 날씨가 이어지고 있지만 일요일부터는 차차 맑은 하늘이 드러나겠고요. 다시 설날인 화요일부터는 구름의 양이 많아지겠습니다. 현재 차고 건조한 바람이 불고 있어서 대기는 건조해지고 있는데요. 연휴 기간 화재 사고 없도록 불조심하시기 바랍니다. 자세한 내일 날씨입니다. 내일도 하늘 표정이 어둡겠습니다. 고기압에 가장자리 들면서 흐린 날씨를 보이겠고요. 내일 아침 최저기온은 북부지역 3도, 동부지역도 3도로 오늘 아침보다 2도가량 더 떨어지겠습니다. 내일 낮 기온은 북부지역 6도, 서부지역도 5도에 그치면서 낮에도 쌀쌀하겠습니다. 모레까지 제주도 남쪽 먼바다를 중심으로는 물결이 최고 3미터까지 매우 높게 일겠습니다. 한편 설 당일에는 남해서부 해상으로 바람이 강하게 불면서 물결이 높게 일 것으로 예상되는데요. 귀경길 해상교통 이용객들은 운항 정보를 확인하시기 바랍니다. 설 연휴가 끝나고 주 후반에도 예년 이맘때 수준의 겨울 날씨가 이어지겠습니다. 날씨였습니다.